މި ފަށާލަނީ. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن والاه. ތުޅާދޫ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ 10 ވަނަ އާންމު ބައްދަލުވުން. އަޅުގަނޑާއެކު މި ބައްދަލުވުމުގަ ޖުމްލަ އެކު ހަ ބޭފުޅުން އެ ބައިވެރިލައްވާ. މި ބައްދަލުވުމުގަ މި ބައިވެރިވަނީ އަޅުގަނޑު އަޙްމަދު އަފްރާހް، ތުޅާދޫ ކައުންސިލްގެ ރައީސް، ޝިހާބް އަލީ، ތުޅާދޫ ކައުންސިލްގެ ނާއިބް ރައީސް، ޔާސިރު މުޙައްމަދު، ތުޅާދޫ ކައުންސިލް މެމްބަރ، ޝިފްނާ ރަޝާދު، ތުޅާދޫ ކައުންސިލް މެމްބަރ، ސާޖިދާ ޢަބްދުއްރަޙްމާން، ތުޅާދޫ ކައުންސިލް މެމްބަރ، އަދި މި ބައްދަލުވުމުގަ ޑަބްލިއުޑީސީގެ ރައީސާ ފާއިގާ ހުސެން އެ ބައިވެރިލައްވާ. މި ބައްދަލުވުމުގެ ސެކްރެޓޭރިއޭޓް ބަލަހައްޓަވަނީ ވަގުތީ ގޮތުން ސެކްރެޓަރީ ޖެނެރަލްގެ މަގާމާ ހަވާލު ހުންނެވި އައިމަން، އަދި އޭގެ އިތުރުން ބިއުރޯ ވަގުތީ ގޮތުން އަހުލާ. އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ބައްދަލުވުމުގެ އެޖެންޑާ އިއްވާލާނަން. ބައްދަލުވުމުގެ ނަންބަރު AJ-05/A/10. ބައްދަލުވުން އޮންނަ ތާރީހާ ގަޑި 22 ޖުލައި 2026 ވަނަ ދުވަހުގެ 13:45ގަ. ބައްދަލުވުން މި ބޭއްވެނީ ތުޅާދޫ ކައުންސިލްގެ ޖަލްސާ ކުރާ މާލަމުގަ. މި ބައްދަލުވުން މި ބޭއްވެނީ ފިޒިކަލްކޮށް. އެޖެންޑާ ނަންބަރު 1، އެޖެންޑާ ނަންބަރު AJ-06/A/10 ފާސްކުރުން. އެޖެންޑާ ނަންބަރު 2، އިޤްތިޞާދީ ތަރައްގީއާ ދަތުރުފަތުރާ ވިޔަފާރިއާ ބެހޭ ވުޒާރާގެ ނަންބަރު 101-AS/121/2026/1، 9 ޖުލައި 2026 ވަނަ ދުވަހު ސިޓީގަވާ ކަންކަމާ ގުޅިގެން މަޝްވަރާކޮށް، އެކަމާމެދު ގޮތެއް ނިންމުން، ތުޅާދޫގަ ގާއިމްކުރަން ހަމަޖެހިފައިވާ ފިއުލް ސްޓޭޝަންއާ ގުޅޭ ގޮތުން. އެޖެންޑާ ނަންބަރު 3، ޒުވާނުން ބާރުވެރިކުރުމާ ކުޅިވަރާ ހަށިހެޔޮކަމާ ބެހޭ ވުޒާރާގެ ނަންބަރު 141-PSIP/321/2026/3، 9 ޖުލައި 2026 ވަނަ ދުވަހުގެ ސިޓީގަވާ ކަންކަމާ ގުޅިގެން މަޝްވަރާކޮށް، އެކަމާމެދު ގޮތެއް ނިންމުން، ބާ ތުޅާދޫ ސްޕޯޓްސް ކޮމްޕްލެކްސް ތަރައްގީކުރުމަށް ބިން ކަނޑައެޅުމާ ގުޅޭ ގޮތުން. 4، ދިރާގު ޓަވަރު ބެހެއްޓުމަށް ދޫކުރުމަށް ހަމަޖެހިފައިވާ ބިން، ހަމަޖެހިފައިވާ ބިން އެ ބޭނުމަށް ދޫކުރުމަށްޓަކާ ލޭންޑް ޔޫސް ޕްލޭނަށް ބަދަލު ގެނައުމަށް ހުށަހެޅުމާމެދު ގޮތެއް ނިންމުން. އެޖެންޑާ ނަންބަރު 5، ބަޖެޓް ކޮންޓްރޯލް ނަންބަރު BC/10/2026 ފާސްކުރުމާމެދު ގޮތެއް ނިންމުން. މިހާރު މި އިއްވާލީ ކައުންސިލަށް ތުޅާދޫ ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ 10 ވަނަ އާންމު ބައްދަލުވުމަށް ހުށަހެޅިފައިވާ އެޖެންޑާ. މި އެޖެންޑާއިން އެއްވެސް އުނި އިތުރު ކަމެއް ގެންނަން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުސަތު އޮންނާނެ. އަދި އެޖެންޑާ ފާސްކުރަން ބޭނުންވެއްޖެ ކަމަށް ވަންޏާ އެ ފުރުސަތު އަޅުގަނޑު ހުޅުވާލާނަން. މި އަޅުގަނޑަށް އަދި ފެންނަ ފެނުމުގަ، މި އެންމެ ފަހުގެ ރައްޔިތުންގެ ބައްދަލުވުމުގަ އަޅުގަނޑުމެންނަށް މިވަނީ އެޖެންޑާ ނަންބަރު 2، އިޤްތިޞާދާ ތަރައްގީއާ ދަތުރުފަތުރާ ވިޔަފާރިއާ ބެހޭ ވުޒާރާގެ ނަންބަރުގެ ސިޓީގަ މިވާ ފިއުލް ސްޓޭޝަން، އެސްޓީއޯގެ ފިއުލް ޝެޑް ގާއިމުކުރުމަށް މި ކަނޑައެޅުނު ބިމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން އަނެއް ވާހަކަ ދެކޭ ވަކި ލޮކޭޝަންތަކެއް އަޅުގަނޑުމެންނަށް އަނެއް ވާހަކަ ދެކެވިފަ. ނަމަވެސް ޒުވާނުން ބާރުވެރިކުރުމާ ކުޅިވަރާ ހަށިހެޔޮކަމުގެ ވުޒާރާގެ ސިޓީގެ، މި ތިންވަނަ ސިޓީގެ ނަންބަރުގަ މިވާ މި ތުޅާދޫ ސްޕޯޓްސް ކޮމްޕްލެކްސް ތަރައްގީކުރުމަށް ބިން ކަނޑައެޅުމާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންނަށް އަދި ވަކި ސްލޮޓެއް ކަނޑައެޅިފަ އަނެއް މި ނުވޭ. އެ ލޭންޑް ޔޫސް ޕްލޭނުގަ މިހުރި ދަތިތަކާ އަދި ލޭންޑް ޔޫސް ޕްލޭނަށް ގެންނަން ޖެހޭ ބައެއް ބަދަލުތައް ގެނައުމުގަ އެބަހުރި މި ތަންކޮޅެއް ބޮޑެތި ގޮންޖެހުންތަކެއް. އެ ބޭފުޅުން އެދިލައްވާފަ ވަނީ 180 ފޫޓު، 180 ފޫޓުގެ ބޮޑު ހަމަ ސަރަހައްދެއް ހޯދާދިނުމަށް އެދި، އޭގެ ގާތްގަނޑަކަށް 32 އަކަފޫޓުގެ ބިމެއް ހޯދުމަށް އެބޭފުޅުން އެދިފަ ވަނީ. އިނގޭތޯ؟ އެކަމާ ބެހޭ ގޮތުން އަދި ފުޅާ ދާއިރާގެ ރައްޔިތުންނާ އެއްކޮށް މާބޮޑު މަޝްވަރާތަކެއް ނުކުރެވޭ. އަދި އެ ބިން ކަނޑާފަ ދޭނެ ތަނެއް އަޅުގަނޑުމެންނަކަށް މުޅިއަކުން މި ކައުންސިލަކަށް އެއްކޮށް ސާފުވެފަ ވާ ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރެވޭ. މި އެއީ މިއަދުގެ މި ޖަލްސާގެ އެޖެންޑާގަ ބާއްވައިގެން ކުރިއަށް ދާން ފެންނަ ކަމެއްތޯ ނޫނީ ނޫންތޯ އަޅުގަނޑު ކައުންސިލަށް މި ސުވާލު އުފައްދާލަން ބޭނުންވަނީ. ކައުންސިލް މެމްބަރ ޔާސިރު މުހައްމަދު. ޝުކުރިއްޔާ ރައީސް. އަޅުގަނޑު ވަރަށް ބޮޑަށް ފެންނަ މި އެޖެންޑާގަ މި 2 ނަންބަރާ 3 ނަންބަރާ މި ދޭ އެކި ރައްޔިތުން މަޝްވަރާ އަދި އިތުރުން ހޯދާލާފަ މިކަމަށް. އަޅުގަނޑަށް ހީވަނީ ދޭން އޮތީ ކަނޑައެޅިފަ ކަންނޭނގެ ވަކި ޒޯނެއް އިނގޭތޯ. އެކަމު އެތާގަ އެބަހުރި ނޫންތޯ އަދިވެސް ފާހަގަވީ މި ރައްޔިތުންގެ މި މަސް ކައްކާ ތަންތަނާ އެއްޗެހި، ތަންތަނާ އެއްޗެހި ނެގޭނެ ބަދަލާ އެއްޗެހި ދެވޭނެ ގޮތެއް. މި ސްޓޭޝަން ދޫކުރެވިފަ ސަރަހައްދުގެ ގޮތެއް ނޫންތޯ މީ ކުރިން ދޫކުރެވިފަ ބިންތަކެއް. ރަނގަޅު. އޭގެ މި ދިޔަ ދައުރުގަ އެބަހުރި ބައެއް ބިންތަކެއް ދޫކުރެވިފަ. ނަމަވެސް އަޅުގަނޑަށް ލިބިފަ ހުރި ޑޮކިއުމެންޓޭޝަންތަކަށް ބަލާއިރު، ތުޅާދޫ ކައުންސިލްގެ ސިޓީ ނަންބަރު 321/INDIV/2021/828 ނަންބަރުގެ ސިޓީގަ އައިމަން އެބަ ވޭ. ލޭންޑް ޔޫސް ޕްލޭނާ އެއްގޮތްވާ މަތިން އެ ބިންތައް، އެ ހެދިފަހުރި އެގްރިމެންޓްތައް މި ބާތިލް ކުރެވިފައިވާ ކަމަށް ދަންނަވާފަ. މި އަޅުގަނޑު މި ހޯދި ޑޮކިއުމެންޓަކުން ފެނޭ. އެއީ ދެން އަޅުގަނޑު ހަމަ ހިއްސާކޮށްލަން ބޭނުންވި މައުލޫމާތެއް. ބޭނުންފުޅުވާ ކަމަށް ވަންޏާމު ބައްލަވާލަ ދެއްވުން އެދެން. ދެން އެ ބިންތައް އެގޮތަށް އަނެއް މި ކައުންސިލުން އެވަނީ ވަކިކޮށްފަ. ދެން އޭގަ އަނެއް ކޯޓު މަރުހަލާއަކަށް ދެފަހަރަކު ކައުންސިލްގެ ފަރާތުން މި އެބައޮތް ހުށަހަޅާފަ އެ ބިންތަކުގެ ތިން މަރުހަލާއެއް. ތިން މަރުހަލާއަކަށް މިދެންނެވީ ތިން ބިމެއްގެ ކަންތަކުގަ. ދެން އެކަމުގަ އަޅުގަނޑަށް މި ފެންނަން އޮތް ފެނުމަކީ، ތުޅާދޫ ކައުންސިލުން އެކަމަށް އެކަށީގެންވާ މައުލޫމާތުތައް ކޯޓަށް ހުށަހަޅާފަ ނުވާތީވެ ކޯޓު މައްސަލަތައް ބޭރުކޮށްލާފަ. އަޅުގަނޑަށް ފެންނަން އޮތް ޑޮކިއުމެންޓޭޝަން. ޔާސިރު ހުށަހަޅުއްވަނީ ދޭއް ނުވަތަ ތިނެއް ދެއްތޯ؟ ދޭކަށް ތިނަކަށް. ދޭއް މިހާރު ދެން ތިބުނާ ގޮތުން ވެއްޖިއްޔާމު ދެން ރަނގަޅަށް ތިނެއް. އަޅުގަނޑުމެން ކުރިން ވާހަކަ ދެއްކި ވެސް މި އެކަށީގެންވާ ޖާގަ ނުލިބޭ ހަމަ މި ލޭންޑް ޔޫސް ޕްލޭން މިހާރު އެއްގޮތުން ވެއްޖިއްޔާ މި 1800 ފޫޓު. 180. 180 ފޫޓު، 180 ފޫޓު. އެއީ 32000 ފޫޓުގެ ބިން ނުލިބޭ. އަނެއް ތިނެއް އުނިކުރުމަށްފަހު އެޖެންޑާ ފާސްކުރުމަށް ފާސްކުރުމަށް ފެންނަ ކަމަށް ހުށަހަޅާ. އެހެންވެއްޖެ އެގޮތަށް ހުށަހަޅައިފިއްޔާމު ކައުންސިލް ޖަލްސާތައް ކުރިއަށް ދާންޖެހޭނެ ގޮތަކީ، މީގެ ކުރީގަ އޭގެ ބަދަލެއް ނޯންނާތީވެ ކައުންސިލުން އަޅުގަނޑު ހުށަހަޅަނީ މި ފާސްކުރަން. އެގޮތަށް މިހާރު އެއްވެސް މެމްބަރަކު މި ހުށަހަޅަނީ މި އުނިކުރުމަށްފަހު ފާސްކުރަން. އެހެންވެއްޖެ އެ ތާއީދު ކުރުމުގެ އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނީ. ސާޖިދާ އަބްދުއްރަޙްމާން. ޔާސިރުގެ ހުށަހެޅުމަށް ތާއީދު. ޔާސިރު ހުށަހެޅުމަށް ތާއީދު. އެ ތިންވަނަ ނަންބަރު އުނިކުރުމަށްފަހު، އަނެއް، މި ކައުންސިލްގެ ފަސްވަނަ ދައުރުގެ 10 ވަނަ ބައްދަލުވުމުގެ އެޖެންޑާ ފާސްކުރަން ފެންނަ ކަމަށް ދެއްތޯ؟ ޝުކުރިއްޔާ. މިހާރު މިވަނީ މި އެޖެންޑާ ފާސްކުރުމަށް މި ހުށަހެޅި ތާއީދު ދީފަ. ހުށަހެޅުމަކީ އައިމަން، އެޖެންޑާ ނަންބަރު 3، އެޖެންޑާ ނަންބަރު 3 އުނިކުރުން. އިނގޭތަ؟ އުނިކުރުމަށް ފަހު މި އެޖެންޑާ މި ގޮތަށް ފާސްކުރަން ފެންނަ ކަމަށް. ފެނިލައްވާ މެމްބަރުން ވޯޓު ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އެޖެންޑާ ނަންބަރު 2 ސެކްރެޓަރީ އިއްތިފާޤު ފާސްކުރެވިއްޖެ ކަމަށް. އެޖެންޑާ ނަންބަރު 2، އިޤްތިޞާދާ ތަރައްގީއާ ދަތުރުފަތުރާ ވިޔަފާރިއާ ބެހޭ ވުޒާރާގެ ނަންބަރު 101-AS/321/2026/1 ސިޓީގައިވާ ކަންކަމާ ގުޅިގެން މަޝްވަރާކޮށް، އެކަމާ މެދު ގޮތެއް ނިންމުން. ތުޅާދޫގަ ގާއިމްކުރަން ހަމަޖެހިފައިވާ ފިއުލް ސްޓޭޝަން އާ ގުޅޭ. މި ކަމާ ބެހޭގޮތުން ކުރިއަށް ދާއިރު އަޅުގަނޑު މި ސެކްރެޓޭރިއޭޓަށް ކުޑަކޮށް ދަންނަވާލަން ބޭނުން. މިފަދަ ކަންތައްތައް އެޖެންޑާ ކުރާއިރު ތަންކޮޅެއް މި ޑީޓެއިލްކޮށް. އިނގޭތޯ؟ އެޖެންޑާގަ މި ސިޓީގެ ނަންބަރު ޖައްސަވާފަ ދެން ލިޔާނީ ތުޅާދޫގަ ގާއިމުކުރުމަށް ހަމަޖެހިފައިވާ ފިއުލް ސްޓޭޝަންގެ މި ބިން އެލޮކޭޓް ކުރުމާ މި ލޭންޑް ޔޫސް ޕްލޭނަށް ބަދަލު ގެނައުމާ ބެހޭގޮތުން ގޮތެއް ނިންމުން. އިނގޭތޯ؟ ސިޓީގަވާ ކަންކަމާ ގުޅިގެން މަޝްވަރާކޮށް ގޮތެއް ނިންމުން. ވަރަށް ބްރޯޑް ވެވޭ. އެ ސިޓީއެއް ހަގީގަތުގަ ރައްޔިތުންނަކަށް ފެނިގެނެއް ނުދާނެ. އެތިބެ އެހެން އިނގޭތޯ؟ ދެން މިކަމަކީ ލޭންޑް ޔޫސް ޕްލޭނުގަ ކަނޑައަޅާފަ މިއޮތް ހޯކްސް މިހާރު އެހުރި ސަރަހައްދުގެ ބިޓް ޓު ބިން. އެ ބިން މިހާރު ލޭންޑް ޔޫސް ޕްލޭނުގަ އެލޮކޭޓް ކުރެވިފަ މިވަނީ ތެޔޮ ވިއްކުމަށް އެލޮކޭޓް ކުރެވިފަ ބިމެއް ގޮތުގަ ހަމަ މި ލޭންޑް ޔޫސް ޕްލޭން ހުރިހާ ބޭފުޅުންނަށް ހަމަ ފެނިވަޑައިގަންނަވާ، ދެން ރައްޔިތުންނަށް ހަމަ ހިއްސާ ކުރެވިފަ ވަނީ. ނަމަވެސް ޔާސިރު އެ ފާހަގަކުރެއްވި ޕޮއިންޓް އިނގޭތޯ މިދިޔަ ދައުރުގަ އެބަ ހުރި އެ ސަރަހައްދު މަސް ކެއްކުމަށްޓަކާ ބިންތަކެއް އެލޮކޭޓުކޮށް، މި ބަޔަކަށް ކުއްޔަށް ވެސް ދެވިފަ. ދެން އޭގެ އެއްބަސްވުންތައް އަޅުގަނޑު އަތުގަ އެބަ ދެން އަޅުގަނޑަކަށް ވަކި ނުދެންނެވޭނެ އެންމެ ރަނގަޅަކަށް އެކަން ކޮށްފަ އޮތީކީ. ހަމަ ބަނދަރުމަތިން ބިންތަކެއް ކަނޑައަޅާ ދޫކޮށްފަ އެވަނީ. ދޫކުރުމަށް ފަހުގަ މުއްދަތު ހަމަ ނުވަނީސް އަނެއްކާ މި ކައުންސިލުން އެބަވޭ އެ އެގްރިމެންޓްތައް ބާތިލް ކޮށްފަ. އިނގޭތޯ؟ ހަތަރުވަނަ ދައުރުގަ އެބަވޭ މި ބާތިލް ކޮށްފަ. ބާތިލް ކުރަން ފޮނުވި ސިޓީގެ ނަންބަރަކީ ދެން މި ފާހަގަކުރެއްވި ގޮތަށް 828 ނަންބަރުގެ ސިޓީ މިއޮތީ، ބިން ސާފު ކުރުމަށްފަހު 45 ދުވަސް ތެރޭގަ ބިން ހުސްކޮށް ކައުންސިލަށް ދައްކާލުން. އޭގެ އިތުރުން ހަމަ އޭގެ އެގްރިމެންޓްތައް ވެސް އެބަ ހުރި. ދެން އެބޭފުޅުން އެބަވޭ ކޮޅަށް ސިޓީ ފޮނުވާފަ. އެ ސިޓީގަ އަނެއް މި އެ އެގްރިމެންޓުގެ 4.6އަކާ 4.6.3އަކާ މި ދެ މާއްދާއަށް ރިއާޔަތްކޮށްފަ އެކަށީގެންވާ ބަދަލެއް މި ހޯދުމަށް އެދި ކައުންސިލަށް މިވަނީ ލިޔެފަ. ދެން އެއްވެސް މި މައްސަލައެއް އެކަމުގަ ކޯޓުގަ އެފަރާތަކުން އަދި ކޯޓަށް ގޮސް އޮތްކަމަކަށް އަނެއް އަޅުގަނޑަކަށް މި ޑޮކިއުމެންޓްތަކުން ނުފެނުނު. ނަމަވެސް ރިޕޯޓް ނަންބަރު F12C/2024/191އާ F12C/2024/20، ރިޕޯޓް ނަންބަރު F22C/2024/21. މި ތިން ރިޕޯޓާ ގުޅިގެން މިވަނީ ކޯޓު މަރުހަލާއަކަށް ގޮއްސަ. ދެން އެ ކޯޓުން ކޮށްފަ އޮތް ހުކުމްތަކަށް ބަލާއިރު، އަޅުގަނޑަށް މި ބަހުސް މަރުހަލާ ހުޅުވާލުން ކުރިން އަޅުގަނޑު މި ދަންނަވާލަން އިނގޭތޯ. އަޅުގަނޑަށް ފެނުނީ ކޯޓުން ނިންމާފަ މިވަނީ ދެން ފަހެ އިސްވެ ބަޔާންވެދިޔަ ނުކުތާގަ ޝަރީއަތަށް ހުށަހަޅާފައިވާ ލިޔެކިޔުންތަކާ މައްސަލައިގެ ދެފަރާތުން ޝަރީއަތުގަ ދައްކާފައިވާ ވާހަކަތަކާ ހެދިފައިވާ ގާނޫނުތަކާ ގަވާއިދުތަކާ މައްސަލައިގެ ވަށައިގެންވާ ހަގީގަތުގެ މައްޗަށް ނަޒަރު ހިންގާއިރު، ގާނޫނުގެ މަގްސަދު ހާސިލް ކުރެވޭނެ ބީދައަކުން ދައުވާއަށް ރަނގަޅަށް ތައްޔާރުވެގެން މި ދައުވާ އަލުން ހުށަހަޅައިފި ނަމަ، ގާނޫނު ހުއްދަކުރާ ގޮތެއްގެ މަތިން އެކަމަށް ގޮތެއް ކަނޑައެޅޭނެ ކަން ދައުވާ ކުރާ ދިވެހި ދައުލަތް މާޅޮސްމަޑުލު ދެކުނުބުރީ ތުޅާދޫ ކައުންސިލްގެ މައްޗަށް އަންގާ މި މައްސަލަ މިވަގުތު މި ކޯޓުގަ ކުރިއަށް ގެންދާނެ ތަނެއް ނެތްކަމުގަ ކަނޑައަޅާފައި. އިނގޭ ހަމަ ކޮންމެ ރިޕޯޓެއްގަވެސް، ކޮންމެ ހުކުމެއްގަވެސް މި އަނެއް ހަމަ ފާހަގަ ކޮށްފަ މިވަނީ ހަމަ އެ ބީދަ. އިނގޭތަ؟ މި ކޯޓުން ކުރިއަށް ގެންދެވޭ ތަނެއް ނުފެންނަ ކަމަށް. އިނގޭތަ؟ އެކަށީގެންވާ މައުލޫމާތު ކޯޓަށް މި ސަބްމިޓް ކުރެވިފަ ނުވާތީ މައްސަލަ މިވަނީ ކޯޓުން ބޭރު ކުރެވިފަ. އިނގޭތަ؟ ތާރީހުތަކަކީ މި ހުކުމް ކުރެވިފަ މިވަނީ 9 ޖޫން 2024 ވަނަ ދުވަހު. އިނގޭތަ؟ 9 ޖޫން 2024. ދެން މިކަމާ ގުޅޭ ގޮތުން ބަހުސްގެ މަރުހަލާ އަޅުގަނޑު ހުޅުވާލުމަށް ކުރިން އަޅުގަނޑު މި ކުޑަކޮށް އަދި ދަންނަވާލަން ބޭނުން. މި މައްސަލަ މިހެން އޮތްކަމުގަ މި ކުރީގެ އެކި އެކި މައްސަލަތައް ތުޅާދޫ ކައުންސިލްގެ ފަރާތުން އެބަހުރި ކޯޓަށް ހުށަހަޅާފަ، އަދި ކޯޓް އަނެއް ތުޅާދޫ ކައުންސިލާ ދެކޮޅަށް ވެސް އެބަހުރި މައްސަލަތައް ހުށަހަޅާފަ. އަޅުގަނޑު މި ކައުންސިލުން ކަންކުރަމުން މި ގެންދާ ގޮތަކީ ކޯޓުން ބޭރުން ފަރާތްތަކާއެކު މަޝްވަރާކޮށް ވާހަކަ މި ދައްކަނީ. އެންމެ ރަނގަޅު ގޮތަކީ ކޮބާތޯޔާ، ރައްޔިތުންނަށް އެންމެ ފަހި ގޮތުގަ މިކަމުގަ އަނެއް ލިބިގެންދާނެ އަނެއް ކޮން ހައްލެއްތޯ ދެނެގަތުމަށްޓަކާ އަޅުގަނޑު ވާހަކަ މި ދައްކަނީ. އެގޮތުގެ މަތިން އަޅުގަނޑު ދެ މައްސަލައެއް މި ކުރީގަ ވާނެ ކޯޓު މަރުހަލާގަ ދެ މައްސަލައެއް އަޅުގަނޑު އަނބުރާ ގެނެސް، އެ ފަރާތްތަކާއެކު މި ހަމަ އެގްރިމެންޓް ކުރެވި ފައިސާ ލިބެން އޮތް ދެ މައްސަލައެއް، އެ މައްސަލަތަކުގަ ހަމަ މި ޖުލައި މަހުން ފެށިގެން އަނެއް މި ފައިސާ މަހުން މަހަށް ދައްކާ ގޮތަށް މި އެގްރިމެންޓް ކުރެވިފަ މިހާރު ވަނީ. އިނގޭތޯ؟ ދެން އަނެއް އިތުރަށް ފާހަގަކޮށްލަން ބޭނުން ތުޅާދޫގަ މި ތެޔޮ އަނެއް ވިއްކާ ސްޓޭޝަނެއް އެޅުމުގެ މުހިއްމު ކަމާ ބެހޭ ގޮތުން ވެސް މިކަމުގަ ވާހަކަ ދައްކާލަން މި ޖެހޭނެ. މިހާރު ތުޅާދޫގަ މިހުރީ ހޯކްސް ތެޔޮ ޝެޑެއް. ދެން ރައްޔިތުންގެ ފަރާތުން ހާއްސަކޮށް އޮޑިވެރިންނާ މި ދަތުރު ކުރާ މި ޑިންގީ ފަހަރުތަކުގެ ވެރިންގެ ފަރާތުން ވަރަށް ބޮޑަށް ލިބޭ ޝަކުވާއެއް އެއީ. ހާއްސަކޮށް މަސްވެރިން މި ދަނީ މިތަނުން ދަތުރު ހަދާ އޭދަފުއްޓަށް ތެޔޮ އަޅަން. އިނގޭތޯ؟ މަސްވެރިކަން މިހާ ރަނގަޅު ދުވަސްވަރެއްގަސް މި ދަނީ އޭދަފުއްޓަށް ތެޔޮ އަޅަން. އެ ފަރާތްތަކަށް ހަގީގަތުގަ ބޮޑެތި ގެއްލުންތަކެއް ކުރިމަތިވާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން. މި ދެން އޭގެ އިތުރުން އަޅުގަނޑަށް ފެންނަ އެއް ހައްލަކީ، މި ވަރަށް ގިނަ އަޅުގަނޑުމެންނަށް ލިބޭ ޝަކުވާއެއް ތުޅާދޫ ބަނދަރުމަތީގަ ހުއްޓޭ ހަން ބަހައްޓާފަ، ފީފާ ބަހައްޓާ، މި ތަކެތި ބަހައްޓާ. މިކަން މި މެދުވެރިވާ ސަބަބަކަށް އަޅުގަނޑަށް ފެންނަނީ އަގުހެޔޮކޮށް ތެޔޮ ގަނެގެން އެބޭފުޅުން މި ބަނދަރުގަ މި ސްޓޯ މި ކުރަނީ. އިނގޭތޯ؟ އެ އަގު ބޮޑުކޮށް އެކަން ނުކުރަން ވެގެން. އެކަހަލަ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަށް އަލި މަގެއް ރަނގަޅު ހައްލެއް ފެންނާނެ ކަންތައްތައް އަޅުގަނޑުމެންނަށް މި އޮއްވާ މިކަންތައްތައް ދޫކޮށްލުމަކީ އެއީ އެންމެ އެކަށީގެންވާ ގޮތްކަމަކަށް އަޅުގަނޑަކަށް ހަމަ ހުރުން ނުފެނޭ. އިނގޭތޯ؟ އެހެންވެ އެކަން ވެސް ހަމަ ބަހުސްގެ މަރުހަލާގަ އަޅުގަނޑު ފާހަގަކޮށްލުމަށް ފަހުގަ ތިބޭފުޅުންނަށް ބަހުސްގެ މަރުހަލާ މި ހުޅުވާލާ. އިނގޭތޯ؟ އެދިލައްވާ ތަރުތީބު އަޅުގަނޑު ފުރުސަތު ދެމުން ގެންދާނެ. ޝިހާބް އަލީ. ޝުކުރިއްޔާ ރައީސް. މި ދެން އަނެއް ވިޔަފާރިއެއްގެ ވެއްޖެ ވާދަވެރިކަން ވެސް އޮވޭ. އެގޮތުން ހަމަ އިތުރު ތަނެއް އެޅިގެން ނޫނިއްޔާ އަގުހެޔޮކޮށް ތެޔޮ ލިބޭނެ ގޮތެއް މި ރައްޔިތުންނަކަށް ނޯންނާނެ. އެންމެ ތަނެއް ހުރެއްޖެ ހަމަ އެބޭފުޅުން އެ ބޭނުންވާ އެއްޗެއް ތެޔޮ ވިއްކާ. އެކަމަކު އިތުރު ތަނެއް ހުރެއްޖެ ހަމަ އޭގެ ފައިދާ ރައްޔިތުންނަށް ކުރާ. އެހެންވީމަ މި އެއްގޮތަށް އެބޭފުޅުން އެ ބިން ދޭން ކަނޑައެޅިފަ މި ދެއްތޯ މި އަޅުގަނޑުމެން މި އެންކެތި. އެހެންވެ އެގޮތަށް އެ ބިން ދޭން އަޅުގަނޑު ހުށަހަޅަން. އިތުރު ބޭފުޅުން. ޔާސިރު މުހައްމަދު. އަޅުގަނޑު ގަބޫލު ކުރެވޭ ގޮތުގަ މިހާރު މި އިންނަނީ ހަމައެކަނި ހޯކްސް. މި ފިޝިން ބާސްކަމުން އަޅުގަނޑު މި ބަލަނީ މަސްވެރިންނާ އަދި ޑިންގީ ދުއްވާ ފަރާތްތަކަށް އިތުރަށް މި ކޮމްޕެޓިޓިވް އިތުރަށް އަގުހެޔޮވެގެން ދާނެ ކަމަށް ތެޔޮ ލިބުމުގަ. އޭރު ހަމަ ރައީސް ވިދާޅުވި ފަދައިން މި ބަނދަރުމަތީގަ މި ހުންނަ ތެޔޮ ވަންތަކާ އެއްޗެއް ނެގުން. އަޅުގަނޑު ހިޔެއް ނުވޭ ދެން އޭރަކުންނެއް ދެން އެ ތެޔޮ ވަންތައް އެތާގަ ބަހައްޓާނެ. ބަނދަރު ރީތި ވުމަސް ލިބޭނެ ކަންނޭނގެ. ދެން މިހާރު މި ކަނޑައަޅާފަ ބިން ހަމަ މިގޮތަށް ދެން ހަމަ ނައިބު އެ ފާހަގަކުރި އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. ޝުކުރިއްޔާ. އިތުރު ބޭފުޅުން. މި ތިބޭފުޅުން ގަބޫލު ކުރައްވާ މި ވަރަށް ގިނަ މި ކައުންސިލާ ދެކެވޭ ވާހަކަ އެ ތަންތާގަ އެބަހުރޭ ފީފާތަކާ އެއްޗެހި ބަހައްޓާ، ހަންތަކާ އެއްޗެހި ބަހައްޓާފަ މި ބަނދަރުގެ މި ބައެއް ރުއްތަކުގެ ވަށާ އެބަހުރޭ ތަދެއްތޯ މި ގާކޮޅު އެއްޗެހި ރޭނި ބައިތައް އެތެރޭގަ އެބަހުއްޓޭ ކުނި އެއްޗެހި ނޫނީ ދާގަނޑު އެއްޗެހި ލަގަރި އެއްޗެހި ބޮއެ އެއްޗެހި ބެހެއްޓިފަ ދޯ. ހަމަ އެފަރާތްތަކަށް އަޅުގަނޑު ވާހަކަ ދައްކަން. އިނގޭތޯ؟ އަޅުގަނޑު ދައްކާ އަނެއް މި ވާހަކަ އޯލްޓަނޭޓިވް މި ދެންނެވީ. އިނގޭތޯ؟ މި އަނެއް ކޮންމެ ބޭފުޅަކުވެސް ބުނާ ވާހަކައަކީ ތިމަންނަ ކިހިނެއްހޭ 23 ރުފިޔާ ތެޔޮ އަޅާނީ؟ ނޫނީ 24 ރުފިޔާ ތެޔޮ އަޅާނީ؟ 24 ރުފިޔާ ތެޔޮ އަޅައިގެން ތިމަންނަ ކިހިނެއް ހެއްޔޭ މަސް މިކޮޅަށް 8 ރުފިޔާ 9 ރުފިޔާ ވިއްކާނީ؟ މެންދުރު ކުރިޔާލާ މިހާރު މަސް ބާނައިގެން އެބަ އާދޭ. މި ދައްކަނީ ވަރަށް ބޮޑު، ވަރަށް ވަރުގަދަ ސިނާއަތެއްގެ ވާހަކަ މި ދައްކަނީ. އެއްވެސް ބޭފުޅަކަށް އަނެއް ކެއްވާރު ކަމެއް ނޫން ކޮންމެ ދުވަހަކު އޭދަފުއްޓަށް ގޮއްސަ އެ ތެޔޮ އަޅައިގެން އައުމަކީ. އެކަމަކު އެބޭފުޅުން މި ކަންކުރާ ގޮތަކީ ހަފްތާއަކަށް ވާ ތެޔޮ އެބޭފުޅުން މި ގެންނަނީ. ގެނެސް އެތާނގަ ބަހައްޓަނީ. ހަމުގަ ވެސް ނޫނީ ފީފާގަ ވެސް ނޫނީ އެހެން ގޮތްގޮތަށް ހަމަ ބަހައްޓާ ހުންނަ ތިބޭފުޅުންނަށް ފެންނާނެ. އޭގަ އަލިމަގަކަށް އަޅުގަނޑަށް ފެންނަނީ މިކަން ހަމަ މިގޮތަށް ކުރުން. އިނގޭތަ؟ ހަމަ ޝެޑު އަޅާފަ، އެ ޝެޑުން މި ސަރުކާރުގެ ތެޔޮ އެބޭފުޅުންނަށް ލިބޭނެ ގޮތް އިންތިޒާމް ހަމަ ހަމަޖައްސާދިނުން. ގިނަ ބޭފުޅުންނަށް އެނގިލައްވާނެ މިހާރު ޑިންގީ ދަތުރުތައް އެފްއެސްއެމް ތެލުގަ ކުރާ އަގަށްވުރެ ހޯކްސް ތެލުގަ ކުރާ އަގު ބޮޑުވޭ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް ހައްލުވެގެން ދާނެ ކަމަށް ކަމަށް އަޅުގަނޑު ހަމަ ގަބޫލު ކުރެވޭ. މި އިތުރަށް ބަހުސްގެ މަރުހަލާގައި އެއްވެސް ބޭފުޅަކު ފުރުސަތު އެދިލައްވާފަ ނުވާތީ މިހާ ހިސާބުން. ޝިހާބް އަލީ ދެވަނަ ފުރުސަތު. އަނެއް މި އަޅުގަނޑުމެން ވާނެ މިހާރު ސަނެ ފޯކަސް ދަންނަވާ މި އަތޮޅުގަ އެންމެ އަގުބޮޑުކޮށް ތެޔޮ ލިބޭ ރަށަކީ މި ރަށެއް. އެހެން އަގު ހެޔޮކޮށްދިނުމަށް އެދިވެސް ވާނެ ދަންނަވާ. މިކަހަލަ ހުރިހާ ކަމަކު އަޅުގަނޑަށް ހީވަނީ ސަލާމަތް ވާނެ ކަންނޭނގެ އަޅުގަނޑު ކުރެވިއްޖެ ކަމަށް ވަންޏާ. އޭގެ އަޅުގަނޑު ހީވަނީ ޖޭމްސްގެ ޒަރީއާއިން ތިބޭފުޅުންނަށް އެ ޖަވާބު ފެނިފަ ކަންނޭނގެ އޮންނާނެ. އެ ބޭފުޅުންގެ އަޅުގަނޑު ފޮނުވި ސިޓީގެ ޖަވާބަކަށް އައިސް އޮންނާނެ އެ ބޭފުޅުންނަކަށް އެ އަގު ހެޔޮކޮށް ތެޔޮ ވިއްކޭކަށް ނެތްކަމަށް އިނގޭތަ؟ އެ އަޅުގަނޑުމެންނަކަށް މާބޮޑު އަނެއް ގޮތްތަކެއް ނިންމޭނެ ކަމެއް ނޫން އެ ކަމަކީ. މީ ހަމަ ވަރަށް ރަނގަޅު ހައްލެއް ކަމަށް އަޅުގަނޑަށް ހަމަ ފެނޭ މި ހައްލަކީ. ހުށަހެޅި ތާއީދު ދީފައިވާ ހުށަހެޅުން ފާސްކުރުމަށް ލައްވާ މެމްބަރުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ. އިއްތިފާޤުން ފާސްކުރެއްޖެ ކަމުގައި އިޢުލާނު ކުރަން. ދެން ޖެހިލާނަން އެޖެންޑާ ނަންބަރު 4ކަށް. ދިރާގު ޓަވަރު ބެހެއްޓުމަށް ދޫކުރުމަށް ހަމަޖެހިފައިވާ ބިން އެ ބޭނުމަށް ދޫކުރުމަށްޓަކާ ލޭންޑް ޔޫސް ޕްލޭނަށް ބަދަލު ގެނައުމަށް ހުށަހެޅުމާމެދު ގޮތެއް ނިންމުން. އޭގެ ފަހުން އަޅުގަނޑުމެން ޖުލައި 19 ވަނަ ދުވަހު އަޅުގަނޑަށް ހީވަނީ ޖުލައި 19 ދެއްތޯ؟ ރައްޔިތުންނާ ބައްދަލު 15. ޖުލައި 15ގަ އަޅުގަނޑުމެން ރައްޔިތުންނާ ބައްދަލު ކުރި ކުރުމުގަ މި ދިރާގު ފޮނުވާފަ ހުރި ސިޓީތަކާ އަދި ދިރާގު މިހާރު ހުރި ޓަވަރު ވަރަށް ބޮޑަށް ބާވެ، އެބޭފުޅުން މި ހިދުމަތްތައް އިތުރަށް ތަނަވަސް ކުރުމަށްޓަކާ ތުޅާދޫގަ އިތުރު ޓަވަރެއް، އާ ޓަވަރެއް ޖެހުމުގެ މި މަރުހަލާގަ ވާހަކަ ދެކެވިފަ ވާތީ އެކަންތައްތައް މި އެބޭފުޅުން އެދުނު ގޮތަށް ލޭންޑް ޔޫސް ޕްލޭނަށް ބަދަލު ގެނައުމަށް އަޅުގަނޑުމެން ރައްޔިތުންނާ ހިއްސާ ކުރެވިފަ. އެއާ އެއްގޮތަށް އަޅުގަނޑުމެން ކުރިއަށް ދިއުމަށްޓަކާ މި ލޭންޑް ޔޫސް ޕްލޭނަށް ބަދަލު މިހާރު މި ގެނެވި، އެ ފަރާތާއެކު މި ދިރާގު ޓަވަރު އެޅުމުގެ މަސައްކަތް މި ކުރިއަށް ގެންދިއުމުގެ ހިސާބުގަ މިހާރު މި މައްސަލަ މިއޮތީ އިނގޭތަ؟ އެހެންވީމަ، އަޅުގަނޑަށް ހީވަނީ ދިރާގު ބޭފުޅުންނާ އެއްކޮށް ވެސް ތިބޭފުޅުންނާ ބައްދަލުވުމުގަ ބައިވެރިވެވުނު، ވަރަށް އެކަށީގެންވާ ވަރަށް މައުލޫމާތު ލިބިލައްވާފަ ވާކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ އިނގޭތަ؟ މިއާ ހިސާބުން އަޅުގަނޑު ބަހުސްގެ މަރުހަލާ ހުޅުވާލަން އިނގޭތަ؟ ބަހުސްގެ މަރުހަލާ. ޔާސިރު މުހައްމަދު މެމްބަރު. މި 18 ސެޕްޓެމްބަރު 2025 ދުވަހު މި ދިރާގުން މި އަޅުގަނޑުމެންނާ ބައްދަލުކޮށް ކުރީގެ ދޯ؟ ކުރީގެ ދޯ؟ ވަރަށް ކުރިން މި މައްސަލަ ހުށަހަޅާފަ މިދިޔަ ދައުރުގަ ހުށަހަޅާފަ މައްސަލައެއް. އޭރުގަ ދެން މިދިޔަ ދައުރުގަ ބިން އެލޮކޭޓް ނުކުރެވި، އެ ދައުރު ނިމިގެން ގޮއްސަ. ދެން މި ދައުރު ފެށިގެން އައިއިރު އަޅުގަނޑުމެންނަށް އެބޭފުޅުން އަނެއްކާ ސިޓީއާ އެއްގޮތަށް އަޅުގަނޑުމެންނާ މި ބައްދަލުވުން މި ބޭއްވީ. އިނގޭތަ؟ އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ ޖޫން މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ޖޫން މަހުގެ މެދުތެރޭ ހިސާބު އަޅުގަނޑުމެންނާ ބައްދަލު ކުރެވުނީ. އެ ބައްދަލުވުމުގަ އަޅުގަނޑު ވާނީ ދަންނަވާފަ ޖުލައި މަހު ރައްޔިތުންނާ ބައްދަލުކޮށް، ގޮތެއް ނިންމުމަށް ފަހު ތިބޭފުޅުންނަށް ޖުލައި މަހު އިރާދަކުރެއްވިއްޔާ އެކަން މަގުފަހިވާނެ ގޮތް ކަނޑައަޅާދޭނެ ކަމަށް. އަޅުގަނޑުމެން އެ ބައްދަލުވުމުގަ އަޅުގަނޑުމެންނަށް ދެން އެބޭފުޅުން ދެއްކި ފޮޓޯތަކާ އެއްޗެހި ވަރަށް ބޮޑަށް ހަލާކުވެފަ ހުރި. ދެން މިހާރު މި ކަނޑައަޅާފަ އޮތް ބިން، މި ބިން އަޅުގަނޑުމެން ދެން އިތުރަށް އެބޭފުޅުންނާ ސުވާލު ކުރިން މި ކިހިނެއްތޯއޭ މިހާ މިވަރުގެ ޖާގައެއްގަ ނޫނީ އިތުރަށް މަސައްކަތް ކުރަން ވަރަށް ސާމާނާ އެއްޗެހި ގެނަސް މިތަނުގައި ބޭނުންވޭތޯ. ދެން އެބޭފުޅުން ވިދާޅުވީ އެ ޕްލޭން ކޮށްގެން ހުރިހާ އެއްޗެއް ރެޑީ ވެގެން ކަމަށް މިތަނަށް އަންނާނެ އެ ދަނޑި ޖަހަން ބޭނުންވާ ސާމާނު. އަޅުގަނޑު ހަމަ ފެނޭ ދެން ހަމަ މިތަން މި ލޭންޑް ޔޫސް ޕްލޭން ހަމަ ބަދަލު ގެނަސްގެން ކަން ކުރަން. ޝުކުރިއްޔާ. އިތުރު ބޭފުޅަކު؟ ޝިހާބް. ޔާސިރުގެ ހުށަހެޅުމަށް ތާއީދު. ޝުކުރިއްޔާ. އިތުރު ބޭފުޅަކު؟ ނެތްކަމުގަ ވަނީ ނަމަ އަޅުގަނޑު މިހާ ހިސާބުން ބަހުސްގެ މަރުހަލާއަށް މި ޖެހިލާނަން. މިހާރު އެޖެންޑާ ނަންބަރު 4އަކަށް އިނގޭތޯ، ދިރާގު ޓަވަރު ބެހެއްޓުމަށް ދޫކުރުމަށް ހަމަޖެހިފައިވާ ބިން އެ ބޭނުމަށް ދޫކުރުމަށްޓަކާ ލޭންޑް ޔޫސް ޕްލޭނަށް ބަދަލު ގެނައުމަށް ހުށަހެޅުމާމެދު ގޮތެއް ނިންމުން. ހުށަހެޅުމަކީ ލޭންޑް ޔޫސް ޕްލޭނަށް އެ ބަދަލު ގެނެސް މި ފާސްކުރުމަށް ފެންނަ ކަމަށް. ހުށަހެޅުއްވީ ޔާސިރު މުހައްމަދު، ތާއީދު ކުރެއްވީ ނާއިބް ރައީސް ޝިހާބް އަލީ. އިނގޭތޯ، ހުށަހެޅި ތާއީދު ދީފަ ހުށަހެޅުން ފާސްކުރުމަށް ފެނިލައްވާ މެމްބަރު ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ، އިއްތިފާޤުން ފާސްކުރެވިއްޖެ. އެޖެންޑާ ނަންބަރު 5، ބަޖެޓް ކޮންޓްރޯލް ނަންބަރު BC/10/2026 ފާސްކުރުމާމެދު ގޮތެއް ނިންމުން. އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހުރިހާ ބޭފުޅުންނަށް މިހާރު ވާނީ ބަޖެޓް ކޮންޓްރޯލް ކުރެވިފައިވާ ޝީޓު ހުރިހާ ބޭފުޅުންނަށް ވެސް ހަމަ ލިބިލައްވާފަ ވާނެ. އަޅުގަނޑުމެން މި ދައުރުގަ މިހާރު މި ނިންމާފަ ހުރި ކަންތައްތައް ހުންނާނެ. މިސާލެއްގެ ގޮތުން މި ގްރީން ޒޯންތައް ފާހަގަކޮށް ގާފޮޅު ރޭނުމާ، މި ތުޅާދޫގަ ބަނދަރު ޕޯސްޓް މި ކިޔާތަން ފްރަންޓް އޮފީހަކަށް ބަދަލުކޮށް، 24 ގަޑިއިރު ހިދުމަތް ލިބޭނެ އިންތިޒާމް ގާއިމްކުރުމާ، އަދި އޭގެ އިތުރުން މި ޔުޓިލިޓީ ދެ ސްޓޭޝަން ބަނދަރުގަ ގާއިމްކުރުމާ، ދެން މިފަދަ ކަންތައްތަކަކަށް އަޅުގަނޑުމެން ހުންނާނެ މި ކައުންސިލުން ނިންމާފަ ހުރި ނިންމުންތައް. އިނގޭތޯ، އެ ނިންމުންތަކަށް ވެސް މި އަދި ރީބްރޭންޑް ކުރުމާ، މި މަސައްކަތްތަކަށް މި އެލޮކޭޓް ކޮށްފަ ހުރި ފައިސާތައް އަޅުގަނޑުމެން މި އިތުރު ކޮށްފަ މި ވަނީ އެކި އެކި ކޯޑުތަކަށް. އިނގޭތޯ، އަޅުގަނޑުގެ ވަރަށް ބޮޑަށް ވާހަކައެކޭ މި ސެކްރެޓޭރިއޭޓު މި އަބަދު ދައްކާ އެ ކަމަކަށް އެކަށީގެންވާ ކޯޑަކުން އެ ކަމަކަށް ހަރަދު ކުރަން ވާނެ. އިނގޭތޯ، މި އާންމުކޮށް އެހެނިހެން ޖަހާފަ މި ހުންނަ ކޯޑުތަކުން ހަރަދު ކުރުމަކީ، ޔައުނީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން. ދެން ހަރަދު ކުރަން ފަށާއިރު އެހެނިހެން ޖަހާފަ ހުރި ކޯޑުތަކުން އެހެނިހެން ހަރަދު މި ޖަހާފަ ހުންނަ ކޯޑުތައް ބަދަލު ކުރާށޭ. އެންމެ އެކަށީގެންވާ ކޯޑަށް. އިނގޭތޯ، އެ ކޯޑަކަށް ބަދަލު ކޮށްގެން އަޅުގަނޑުމެން ކުރިއަށް ދާން ވާނެ. ދެން ހަގީގަތުގަ މި ބަޖެޓް ކޮންޓްރޯލްތަކަކީ މި އަހަރެއްގަ އަޅުގަނޑަށް ހީވަނީ 14 ކޮންޓްރޯލްތައް ކުރެވޭ. އިނގޭތޯ، އެ ކައުންސިލުން ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭނެ ކަމެއް އެއީ. އަޅުގަނޑު ހަނދާން މި ބަލި ނޫންކަމުގަ ވަންޏާ 14 ކޮންޓްރޯލް ކުރެވޭ. އިނގޭތޯ، ދެން މި ދައުރުގަ ކުރާ ފުރަތަމަ ކޮންޓްރޯލް. އިނގޭތޯ، އަހަރަކު ކުރެވޭނެ 14 ކޮންޓްރޯލް. އިނގޭތޯ، ދެން މި ކޮންޓްރޯލްތައް މިހާރު ތިބޭފުޅުންނަށް މި ފެންނަން މިހުރީ ބާކީ ހުރި ވަރު އެބަހުރި ފެންނަން، އުނިކުރީ ކިހާވަރެއްކަން އެބަހުރި، އިތުރު ކުރެވުނީ ކޮން ކޯޑަކަށް ކިހާވަރެއްކަން. އިނގޭތޯ؟ އެހެންވީމަ މި ކަމާމެދު މަޝްވަރާކޮށް، މި ބަހުސްގެ މަރުހަލާ މިހާ ހިސާބުން މި ހުޅުވާލާނީ. އެޖެންޑާ ނަންބަރު 5. ކައުންސިލް މެމްބަރ ޔާސިރު މުހައްމަދު. ރައީސް ތި ފާހަގަކުރެއްވިހެން މިހާރު މި ތީގެސް އެބައިން އެހެނިހެން އިންފްރާސްޓްރަކްޗާ އެހެނިހެން ވަރަށް ގިނަ ކަންތައްތައް އެބަހުރި ހަމަ އަޅުގަނޑުވެސް ހަމަ ފާހަގަކޮށްލަން މި ތަންކޮޅު. އޭގެ ބަދަލުގަ ހަމަ އެ އިންނަ ކޯޑުތަކަކަށް މި އަޅައިގެން އެ ބޭނުން ކުރުން، މިނިމައިޒް ކުރުން. ދެން އެންމެ މުހިންމު ކަމަކަށް ދެކިގެން ދެން މި ބަޖެޓް ކޮންޓްރޯލްގަ މި ފާސް ކުރަން އަޅުގަނޑަށް ފެންނަ ކަމަށް ހުށަހަޅަން. ޝުކުރިއްޔާ. ބަޖެޓް ކޮންޓްރޯލް މިވަގުތު ފާސްކުރަން ހުށަހެޅީ ކައުންސިލް މެމްބަރ ޔާސިރު މުހައްމަދު. ނާއިބް ރައީސް ޝިހާބް އަލީ. އަޅުގަނޑު ތާއީދު. ޝުކުރިއްޔާ. މިހާރު މިއޮތީ ހުށަހެޅުމަށް ހުށަހެޅި ތާއީދު ވެސް ދީފަ. ހުށަހެޅުމަކީ ބަޖެޓް ކޮންޓްރޯލް މިގޮތަށް ފާސްކުރަން ފެންނަ ކަމަށް. އެޖެންޑާ ނަންބަރު 5، ބަޖެޓް ކޮންޓްރޯލް ނަންބަރު BC/10/2026 ފާސްކުރުމާމެދު ގޮތެއް ނިންމުން. މި މައްސަލާގަ ހުށަހެޅުމެއް ހުށަހަޅާފަވަނީ ޔާސިރު މުހައްމަދު، ތާއީދުކޮށްފަވަނީ ނާއިބް ރައީސް ޝިހާބް. ހުށަހެޅި ތާއީދު ދީފަވާ ހުށަހެޅުން ފާސްކުރަން ފެނިލައްވާ މެމްބަރުން ވޯޓް ދެއްވުން އެދެން. ޝުކުރިއްޔާ، އިއްތިފާޤުން ފާސްކުރެއްޖެ ކަމުގައި އިޢުލާނު ކުރަން. މިހާ ހިސާބުން މިއަދުގެ މި ޖަލްސާއިން ހުށަހަޅާފަވާ މައްސަލަތަކަށް ގޮތް ނިމުނީ. އެހެންވީމަ މި ނިމުނު ކަންތައްތައް މިގޮތުގަ މި ތަންފީޒު ކޮށްދިނުމަށް އެދި ވަގުތީ ސެކްރެޓަރީ ޖެނެރަލްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެމުން، ތި އެންމެހާ ބޭފުޅުން ވެސް އަޅުގަނޑާ އެއްކޮށް މި ބައްދަލުވުމުގަ ހޭދަކުރި ވަގުތަކަށް ޝުކުރު އަދާކުރަމުން، މިއަދުގެ ބައްދަލުވުން ނިންމާލާނަން. ވަލްޙަމްދުލިއްލާހި، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ކުޑަކޮށް މަޝްވަރާ ކޮށްލަން ބޭނުން.